हाई फ्रेंड्स, वेलकम बैक टू अवर चैनल। फ्रेंड्स, सीरियल से मन को वर्क फ्रॉम होम जॉब अपॉर्चुनिटी प्रोवाइड रैडिकल टेक्नोलॉजीज कंपनी नीचे नोटिफिकेशन अच्छे रिलीज़ वंस पोस्ट की सेलेक्ट अच्छे वर्क लैपटॉप कंपनी वाले प्रोवाइड एक्सपीरियंस अवसरम पोस्ट की अप्लाई नोटिफिकेशन की अप्लाई की सो चाला तक टाइम अत त्वर अप्लाई ट्राई चेयर फ्रेंड्स। मैं सैलरी अत सो इक नोटिफिकेशन संबंधी पूर्ति डीटेल्स कंप्लीट अप्लीकेशन प्रोसेस वीडियो एक्सप्लेन वीडियो अच्छे स्किप एंड दाक चूँ फ्रेंड्स। अंड इंका मैं चैनल सब्सक्राइब చేసుకోకపోతే सब्सक्राइब చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ అయితే యాక్టివేట్ చేసుకోండి ఫ్రెండ్స్। అప్పుడు నేను పెట్టే లేటెస్ట్ జాబ్ నోటిఫికేషన్స్ మీకు నోటిఫికేషన్ రూపంలో అయితే వస్తాయి। అండ్ వీడియోని చిన్న లైక్ చేసి మీ ఫ్రెండ్స్ అందరూ కూడా షేర్ చేయండి సో దట్ వాళ్ళకు కూడా హెల్ప్ఫుల్ అయితే అవుతుంది। ఇంకా లేట్ చేయకుండా నోటిఫికేషన్స్ డిటైల్స్ అయితే చూసేద్దాం। నోటిఫికేషన్ డిటైల్స్ కనుక చూసుకున్నట్లయితే సో మనకు రాడికల్ టెక్నాలజీస్ కంపెనీ నుంచి నోటిఫికేషన్ రిలీజ్ అయిందన్నమాట। సో రాడికల్ టెక్నాలజీస్ కంపెనీ వాళ్ళ ఆఫీషియల్ కెరీర్ సెక్షన్ లోనే నోటిఫికేషన్ అయితే పోస్ట్ చేయడం జరిగిందన్నమాట। సో మనమైతే ఆఫీషియల్ వెబ్‌సైట్ అయితే ఉన్నా మీరైతే చెక్ చేసుకోవచ్చు అన్నమాట। సో ఈ యొక్క కంపెనీ వాళ్ళు చేసి ट्रैनी टेस्ट इंजनीर पोस्ट वाले हायर से अभी फ्रेशर्स अन्ट फ्रेशर्स सो एक्सपीरियंस अप्लाई अलग फ्रेशर कैंडिडेट्स अप्लाई चुस्कुस्तु ट्रैनी टेस्ट इंजनीर पोस्ट वीलो हायर से अंड मन ओक पोस्ट की सेलेक्ट तरह मन को वर्क लोकेशन चूँ चाल क्लियर मेन वर्क फ्रम होम अच्छी सो रिमोट अन्ट सो मेरे एक्ना वर्क चयन सो सो हैपी पर्मनेंट इंटे वर्क चयन वर्क फ्रॉम होम जॉब चाल क्लियर मेंशन अंड पोस्ट की सेलेक्ट तरह मन को सैलरी कनक चूसकते 1.44 to 4.5 लाख पर एनम सैलरी राव जरूरत। सो टोटल 10 वेकेंसी उन्नाई सो त्वर अप्लाई ट्राई चेयंडि फ्रेंड्स। एवरैते मुंदु अप्लाई चेसुकुंटारो वाळ्ळकि प्रिफरेंस इव्वडं जरुगुतुंदन्नमाट। सो इक्कड एक्सपीरियंस कनक चूसुकुन्नट्लयिते फ्रेशर्स रिमोट अनि चेप्पेसि चाला क्लियर गा मेंशन चेशारु एटुवंटि एक्सपीरियंस कूडा अवसरं लेदन्नमाट। सो चाला मंचि आपर्चुनिटी प्रोवैड चेस्तुन्नारु। सो मीकु वन सेलेक्ट तरह वर्क लैपटॉप कंपनी वाले प्रोवाइड सो वन सेलेक्ट तरह वर्क फ्रॉम होम जॉब काबट्टी सो फ्रेशर कैंडिडेट्स अप्लाई चेसुकोवच्चु अप्लाई चेसुकोंडी। सो दीनितो पाटु मनकु एंप्लॉयमेंट अग्रीमेंट अयिते उंटुंदन्नमाट। सो वन इयर सो मी दग्गर साइन अयिते चेपिंचुकुंटारन्नमाट। सो अग्रीमेंट अयिते उंटुंदी इदैते गुर्तुपेट्टुकोंडी। अंड नोटिफिकेशन अप्लाई चुस्क क्वालिफिकेशन कूसकते एनी डिग्री क्वालिफिकेशन वाले अप्लाई चुस्कुस्तु। सो एनी डिग्री अंड अलग ये स्पेशलाइजेशन अना पर्वे अंड अलग ये इयर पास आउटना पर्वेदन वीलो पर्टिकुलर इयर आफ पास आउट मेन काबी। सो मेरे ये इयर पास आउटना नोटिफिकेशन हैप्पी अप्लाई चुस्कुस्तु डिग्री क्वालिफिकेशन कनी डिग्री अन्ट। सो पर्टिकुलर डिग्री अच्छे मेन एनी डिग्री क्वालिफिकेशन वाले अप्लाई चुस्कें। सो टोटल 10 वेकेंसी उन्नाई सो त्वर अप्लाई ट्राइ चेयंडि फ्रेंड्स। अंड अलग मन ओक पोस्ट की सेलेक्ट तरह मैं वर्क एंटे वीलो मेन अन्ट। सो मनमे इंजीनियरिंग टेस्टिंग संबंधी अच्छे मन वर्क चाहन। सो वीलो मन दर एक्सपेक्ट स्किल्स कूसक सो वील चाल क्लियर मेन ऑटोमेशन टेस्टिंग अंड अलग जावा सेलेनियम। सो ये स्किल्स नोटिफिकेशन की मिसक अप्लाई फ्रेंड्स। स्किल्स रेज्यूम अपडेट अप्लाई सेलेक्ट चांसेस एक्वन अंड नोटिफिकेशन की अप्लाई लास्ट डेट कूसक सो 23 मार्च 2022 లోపేతే అప్లై చేసుకోవాల్సిందన్నమాట। సో చాలా తక్కువ టైం అయితే ఉంది, త్వరగా అప్లై చేసుకోవడానికి ట్రై చేయండి। సో ఇంకా 2 డేస్ టైం ఉందన్నమాట। సో త్వరగా అప్లై చేసుకోవడానికి ట్రై చేయండి ఫ్రెండ్స్। సో ఇక్కడ సెలక్షన్ ప్రాసెస్ కూడా చాలా క్లియర్ గా మెన్షన్ చేశారు। సో ఆన్లైన్ ఇంటర్వ్యూ అని చెప్పేసి సో మీరు ఎక్కడికి వెళ్లి ఇంటర్వ్యూ అటెండ్ అవ్వాల్సిన అవసరం లేదన్నమాట। సో మీరు మీ ఇంట్లోనే ఉండి ఆన్లైన్ ఇంటర్వ్యూ అయితే అటెండ్ అవ్వచ్చు అన్నమాట। సో ఫస్ట్ అయితే మనకు అసెస్మెంట్ టెస్ట్ అయితే ఉంటుంది, తర్వాత టెక్నికల్ రౌండ్, తర్వాత హెచ్ఆర్ రౌండ్। సో ఇలా మనకు సెలక్షన్ ప్రాసెస్ అయితే ఉంటుంది। సో ఇంట్రెస్టెడ్ క్యాండిడేట్స్, ఎలిజిబుల్ క్యాండిడేట్స్ అప్లై అయితే చేసుకోండి ఫ్రెండ్స్। చాలా మంచి ఆపర్చునిటీ అయితే ప్రొవైడ్ చేస్తున్నారు। అండ్ నెక్స్ట్ వచ్చేసి ఈ యొక్క నోటిఫికేషన్ కి ఎవరైనా అప్లై చేసుకొని డైరెక్ట్ గా ఇంటర్వ్యూకి హెచ్ఆర్ కి మీరు కాల్ అయితే చేయొచ్చు అన్నమాట। సో వీళ్ళు ఇక్కడ నంబర్స్ కూడా ప్రొవైడ్ చేశారు। సో ఈక నంబర్స్ కి మీరు కాల్ చేశారంటే డైరెక్ట్ గా మిమ్మల్ని హెచ్ఆర్ టీమ్ తో అయితే కాంటాక్ట్ చేస్తారన్నమాట। సో కాంటాక్ట్ చేసి మీకు ఉన్న డౌట్స్ ని అయితే వాళ్ళకి చెప్పి సో డౌట్స్ క్లియర్ చేసుకొనేసి ఇంటర్వ్యూ అయితే అటెండ్ అవ్వండి ఫ్రెండ్స్। ఇది చాలా మంచి ఆపర్చునిటీ అన్నమాట। లేదు ఎవరైనా డైరెక్ట్ గా అప్లై చేసుకోవాలనుకుంటే సో ఎలా అప్లై చేసుకోవాలో కూడా నేను వీడియోలో ఎక్స్‌ప్లెయిన్ చేస్తాను। సో ఈక నోటిఫికేషన్ కి ఎలా అప్లై చేసుకోవాలంటే సో నేను డిస్క్రిప్షన్ లో లింక్ అయితే ప్రొవైడ్ చేస్తాను। సో ఈక లింక్ పైన క్లిక్ చేసినట్లయితే మీకు stajobsinfo.com అని చెప్పేసి సో ఒక వెబ్‌సైట్ అయితే ఓపెన్ అవుతుంది। సో ఇక వెబ్‌సైట్ లో ఈక నోటిఫికేషన్ సంబంధించి డీటెయల్స్ అయితే ఉంటాయి। సో కిందకి స్క్రోల్ చేసుకొనొస్తే మీకు అప్లై ఆన్లైన్ లింక్ క్లిక్ హియర్ అని బ్లూ కలర్ లో అయితే ఉంటుంది। సో ఇక బ్లూ కలర్ పైన అయితే క్లిక్ చేసేసేయండి। సో క్లిక్ చేసిన వెంటనే మీకు ఇంటర్ఫేస్ తెల ఓపెన్ అవుతుందన్నమాట నోటిఫికేషన్ డీటెయల్స్. సో కిందకి స్క్రోల్ చేసుకొనొస్తే ఇక్కడ చూడండి సో అప్లై ఆన్లైన్ అని చెప్పేసి క్లియర్ గా మెన్షన్ చేశారు। సో ఇక్కడైతే మీరు అప్లై చేసుకోవచ్చు అన్నమాట। సో మీ ఫస్ట్ నేమ్ అండ్ అలాగే మీ ఫుల్ నేమ్ అయితే ఇచ్చేసేయండి, మీ ఈమెయిల్, ఫోన్ నెంబర్, కరెంట్ ఎంప్లాయ్‌మెంట్ స్టేటస్, మీరు ఏమైనా వర్క్ చేస్తున్నట్లయితే సో మీరు ఏదైతే జాబ్ చేస్తున్నా ఇక్కడ జాబ్ రోల్ అయితే ఇక్కడ మెన్షన్ చేసేసేయండి, లేదంటే ఫ్రెషర్ అని చెప్పేసి క్లియర్ గా ఇక్కడ మెన్షన్ చేసేసేయండి, అలాగే ఇయర్ ఆఫ్ పాస్ అవుట్స్ అయితే మెన్షన్ చేసేసేయండి, మీరు ఏ ఇయర్లో పాస్ అవుట్ పాస్ అయ్యారో
ఇయర్ అయితే మెన్షన్ చేయండి అండ్ అలాగే టోటల్ ఇయర్ ఆఫ్ ఎక్స్పీరియన్స్ అయితే అడుగుతున్నారు సో జీరో అని చెప్పేసి మెన్షన్ చేయండి ఫ్రెషర్స్ అయితే ఎక్స్పీరియన్స్ కనుక ఉన్నట్టయితే ఎక్స్పీరియన్స్ ఎన్ని ఇయర్స్ ఎక్స్పీరియన్స్ ఉందో అదైతే మెన్షన్ చేసేసేయండి అండ్ అలాగే రిలెవెంట్ ఇయర్ ఆఫ్ ఎక్స్పీరియన్స్ కూడా అడుగుతున్నారు సో ఇక్కడ కూడా మీరు జీరో అని చెప్పేసి మెన్షన్ చేసేసేయండి అండ్ అలాగే కరెంట్ యాన్యువల్ శాలరీ అయితే అడుగుతున్నారనమాట మీరు ఒకవేళ ఎక్స్పీరియన్స్ కనుక అయినట్టయితే సో మీకు ఎంత శాలరీ వస్తుందో అదైతే మెన్షన్ చేయండి సో లేదంటే ఫ్రెషర్స్ అయితే జీరో అని చెప్పేసి మెన్షన్ చేసేసేయండి అలాగే ప్రైమరీ స్కిల్స్ సో వాళ్ళు ఏదైతే స్కిల్స్ మెన్షన్ చేశారో సో ఐక స్కిల్స్ని అయితే ఇక్కడ మెన్షన్ చేసేసేయండి అండ్ అలాగే విత్ మీ ఇంకా ఎక్స్ట్రాగా ఏమైనా కమ్యూనికేషన్ స్కిల్స్ కావచ్చు లేదంటే ఏదైనా లాంగ్వేజెస్ వచ్చినా కూడా సో అవి అయితే కూడా మెన్షన్ చేసేసేయండి ఇక్కడ సెలెక్ట్ అయ్యే ఛాన్సెస్ ఎక్కువగా ఉంటాయన్నమాట సో సెకండరీ స్కిల్స్ కూడా అంతే సో మీకు ఏమేమి లాంగ్వేజెస్ వచ్చో ప్రోగ్రామ్స్ సో అవి అయితే మీరు సో ఇక్కడ క్లియర్గా మెన్షన్ చేసేసేయండి సెలెక్ట్ అయ్యే ఛాన్సెస్ ఎక్కువగా ఉంటాయి అండ్ అలాగే మీ యొక్క ఎడ్యుకేషన్ డీటెయిల్స్ అయితే మెన్షన్ చేసేసేయండి ఇక్కడ సో మీ యొక్క ఎడ్యుకేషన్ డీటెయిల్స్ మెన్షన్ చేసిన తర్వాత మీ యొక్క డిగ్రీ అండ్ అలాగే ఇయర్ పాస్అవుట్స్ డిగ్రీ స్పెషలైజేషన్ అన్ని కూడా మెన్షన్ చేసేసేయండి లేదంటే సో సింపుల్గా మీరు ఏ డిగ్రీనో ఆ యొక్క డిగ్రీ అయినా మెన్షన్ చేసేయండి ఎందుకంటే మనం రెజ్యూమ్ అప్లోడ్ చేస్తాం కాబట్టి రెజ్యూమ్లో ఉండేటువంటి డీటెయిల్స్ని వాళ్ళు కన్సిడర్ చేస్తారనమాట అండ్ నెక్స్ట్ వచ్చేసి రెజ్యూమ్ అప్లోడ్ అని చెప్పేసి వీళ్ళు ఇక్కడ క్లియర్గా మెన్షన్ చేశారు సో ఇది మీ రెజ్యూమ్ ఓన్లీ పీడిఎఫ్ ఫార్మాట్లో మాత్రమే అప్లోడ్ చేయాల్సి ఉంటుందన్నమాట వీళ్ళు స్టార్టింగ్లోనే ఇచ్చేశారు సీవీ మస్ట్ బీ ఇన్ పీడిఎఫ్ ఫార్మాట్ సేవ్డ్ విత్ యువర్ ఫుల్ నేమ్ అని చెప్పేసి వీళ్ళు క్లియర్గా మెన్షన్ చేశారనమాట సో మీ యొక్క రెజ్యూమ్ పీడిఎఫ్ ఫార్మాట్లో మాత్రమే ఉండాలి సో మీ యొక్క ఫుల్ నేమ్ ఉండాలని చెప్పేసి వీళ్ళు క్లియర్గా మెన్షన్ చేస్తారనమాట సో ఇవన్నీ అప్డేట్ చేసేసి మీరు మీ రెజ్యూమ్ అయితే ఇక్కడ అప్లోడ్ అయితే చేసేసేయండి ఇక్కడ చూస్ ఫైల్ పైన అయితే క్లిక్ అయితే చేసేసాను ఫ్రెండ్స్ సో క్లిక్ చేసిన వెంటనే మిగిలిన ఫైల్స్ అయితే ఓపెన్ అవుతుందన్నమాట సో అక్కడ నుంచి మీ రెజ్యూమ్ అయితే అప్లోడ్ చేసేసేయండి సో చూడండి రెజ్యూమ్ అయితే అప్లోడ్ అయిపోయింది సో రెజ్యూమ్ అయితే ఖచ్చితంగా అప్లోడ్ అవుతుంది సో అప్లోడ్ చేసేస్తే అప్డేట్ అయితే చేయండి అండ్ అలాగే ఇక్కడ మెసేజ్ అనమాట సో మీరు ఏదైనా మెసేజ్ ఇవ్వాలి అంటే మీకు ఏం ఇంట్రెస్ట్ ఉందో సో అదైతే మెన్షన్ చేయాలనుకుంటే సో మెన్షన్ చేయండి లేదంటే అవసరం లేదు సో ఇది ఆప్షనల్ అనమాట సో స్టార్ గుర్తున్నవన్నీ కూడా మ్యాండేటరీ ఫీల్డ్స్ అనమాట సో కంపల్సరీగా ఫిల్ చేయాల్సి ఉంటుంది సో అన్ని ఫిల్ చేసేసి ఇక్కడ సబ్మిట్ అనే ఆప్షన్ ఉంది కదా సో ఇక్కడ సబ్మిట్ అనే ఆప్షన్ పైన అయితే క్లిక్ అయితే చేసేసాను ఫ్రెండ్స్ సో క్లిక్ చేసిన వెంటనే మీ యొక్క అప్లికేషన్ వాళ్ళకి సక్సెస్ఫుల్గా సబ్మిట్ అయినట్టు మీకు పాపప్ అయితే రావడం జరుగుతుంది అనమాట సో వన్స్ మీరు అప్లికేషన్ని సబ్మిట్ చేసిన తర్వాత సెలక్షన్ ప్రాసెస్ వచ్చేసి నేను మీకు ముందుగానే ఎక్స్ప్లెయిన్ చేశాను కదా సో మనకు ఆన్లైన్ ఇంటర్వ్యూ అయితే ఉంటుందన్నమాట సో అసెస్మెంట్ టెస్ట్ టెక్నికల్ రౌండ్ హెచ్ఆర్ రౌండ్ ఇంటర్వ్యూ కండక్ట్ చేసేసి సో వన్స్ మీరు యొక్క ఆన్లైన్ ఇంటర్వ్యూస్ అన్నీ క్లియర్ చేసిన తర్వాత మీకు ఆఫర్ లెటర్ అయితే ప్రొవైడ్ చేయడం జరుగుతుందన్నమాట సో వన్స్ ఆఫర్ లెటర్ ప్రొవైడ్ చేసిన తర్వాత బేసిక్ ట్రైనింగ్ ఇచ్చి జాబ్ లోకి అయితే తీసుకోవడం జరుగుతుంది సో ఇలా అయితే మనకు సెలక్షన్ ప్రాసెస్ అయితే ఉంటుంది సో ఇంట్రెస్టెడ్ క్యాండిడేట్స్ ఎలిజిబుల్ క్యాండిడేట్స్ సో మిస్ చేసుకోకుండా అప్లై చేసుకోండి సో చాలా తక్కువ టైం ఉంది త్వరగా అప్లై చేసుకోవడానికి ట్రై చేయండి ఫ్రెండ్స్ వేకెన్సీస్ కూడా తక్కువగా ఉన్నాయి ఎవరైతే ఫస్ట్ అప్లై చేసుకుంటారో వాళ్ళకే ప్రిఫరెన్స్ అయితే ఇవ్వడం జరుగుతుంది అనమాట ఇదైతే గుర్తుపెట్టుకుని ప్రతి ఒక్కరు అప్లై చేసుకోండి ఫ్రెండ్స్ సో దట్స్ ఆల్ ఫర్ టుడే గైస్ హోప్ వీడియో మీకు యూస్ఫుల్ అవుతుంది అనుకుంటున్నాను సో వీడియో నచ్చితే లైక్ చేయండి అలాగే మీ ఫ్రెండ్స్ అందరూ కూడా షేర్ చేయండి సో దట్ వాళ్ళకు కూడా హెల్ప్ఫుల్ అయితే అవుతుంది థ్యాంక్స్ ఫర్ వాచింగ్.